안녕하세요. 오늘은요 9월 말 정도 돼 가는데요. 오늘 한번 먼저 이 꽃을 한번 살펴보시죠. 파란색이 아주 이 보라색이라고 해야 되나요? 아주 곱습니다. 이렇게 줄기는 이렇게 잎사귀는 이렇게 생겼고요. 꽃이 지고 나면 열매가 이런 식으로 달립니다. 요거는요 산토끼 꽃과에 속하는 솔채꽃이라고 하는 식물입니다. 요것은 이 꽃을 산라복이라 하는데요. 여름에 이렇게 꽃이 피었을 때 채취를 해서 그늘에 말려서 사용을 합니다. 요거는 성질이 찬약이에요. 그래서 열을 내리는 그런 효능들이 있는데 특히 간 쪽에 있는 열을 내리는 효능들이 있습니다. 그래서 이제 간에 열이 차게 되면 머리가 이렇게 자주 아프다든지 또는 눈이 이렇게 붉어지거나 눈이 뻑뻑하거나 또는 실제 몸에서도 열이 많이 생기거나 그다음에 뭐 황달이 생길 수도 있고요. 이런 걸 치료하고요. 또 폐에 있는 열도 치료를 합니다. 그래서 기침, 몸에 열이 많은데 기침이 있거나 할 때 이거를 사용할 수 있습니다. 솔채꽃인데요. 다시 한번 좀 살펴보시죠. 꽃이 참 형형색색입니다. 자, 오늘 한번 솔채꽃 산라복에 대해서 한번 좀 살펴봤습니다. 마치겠습니다.